اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. আল্লাহ, হাত তুললে সর্বপ্রথম গর্ভধারিণী মাই বাবার কথা স্মরণ হয়। আল্লাহ, আমরা যারার মাই বাপ নাই, কবরখানরে বেহেশতর টুকরা বানাই দেও। আল্লাহ, যারার মাই বাবা আছইন, আল্লাহ, হায়াতে তৈবা দেও। আল্লাহ, আমার ভাই বইনাইন্তরে খেজমত করার তৌফিক দেও আল্লাহ। রব্বুল আলামিন, আল্লাহ, তুমি মাদ্রাসাখানরে কবুল ফরমাও। আল্লাহ, ই বংশরে উজালা সারো করো। আল্লাহ, মানি বানাইছো, আরো মান দেও। আল্লাহ, ই মাদ্রাসাখান আমরার লাগি নাজাতর উসিলা বানাইও। ও মলিব, তুমি আল্লাহ দেখরায় আল্লাহ, যত ভাই বইনাইন্তে ই মাদ্রাসারে মায়া করছইন আল্লাহ, তুমি তারারে মায়া করিও। আল্লাহ, তারার বংশরে উজালা করি দিও। আল্লাহ, ই মাদ্রাসা আমরার নাজাতর উসিলা বানাও। হযরতে শাহজালাল, হযরতে শাহ পরান, আল্লাহ, তুমার অলি অকলর রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব করিও। আমরার পীর মুর্শিদ আল্লামা সাহেব কিবলার রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব করো। ও মুনিব, আল্লাহ, আমরার অনেক ছায়া আমরার নিকট থাকি নিরাই গিয়া আল্লাহ। আমরার মুহাদ্দিস সাব হুজুর জমিন থাকি বিদায় গেছইন। আল্লাহ, তুমি আমরার বড় সাবর হায়াতে তৈবা দেও। আল্লাহ, আমরার উস্তাদ অকলরে হায়াত দেও। আল্লাহ, আমরার উস্তাদ অকলরে আরো জমিনো বেশ দিন বাঁচাই রাইখো। আল্লাহ, আমরার যে যে উস্তাদ অকল জমিন থাকি গেছইন গি, আল্লাহ, গরিকে রহমত করো। আল্লাহ, ই গ্রাম, ই এলাকার শান মান বাড়াইছো, আরো বাড়াই দেও। আল্লাহ, মানি বানাইছো, আরো মান দেও। আল্লাহ, ধন দিছো, বরকত দেও। আল্লাহ, হাজী ফুরকানুল্লাহ তালুকদার সাবর বংশধররে উজালা করো। আল্লাহ, ই ঘরখানরে কিয়ামত পর্যন্ত কবুল ফরমাও। ই ঘররে যারা মায়া করইন আল্লাহ, তুমি তারারে মায়া করিও। আল্লাহ, আমার ভাইয়াইন্তে আল্লাহ, আল্লাহ, আগামী ফসল মনিব, শিলা বৃষ্টি থাকি বাঁচাও, আল্লাহ, বন্যা থাকি বাঁচাও, আল্লাহ, অতি বৃষ্টি অনাবৃষ্টি থাকি হেফাজত করো। আল্লাহ, গুনার কারণে আমরার মুখর সামনে থাকি আমরার রিজেকরে কাড়িও না। আমরার গলার মধ্যে ভিক্ষার ঝুলি তুমি ঝুলাইও না আল্লাহ। আল্লাহ, আমরার বিদেশি ভাই বইনাইন্তরে হেফাজত করো। আল্লাহ, আমার দেশর অনেক অগণিত যুবক পৃথিবীর বিভিন্ন জেলো বন্দী। আল্লাহ, অনেক জঙ্গলার মধ্যে না খাইয়া নিদ্রা নাই। ও মুনিব, আমার দেশর ভাইয়াইন্তরে হেফাজত করো। আল্লাহ, অভাবর কারণে আল্লাহ, আমরা বিভিন্ন দেশো পাড়ি দিতেছি। অনেক ভাইয়াইন আল্লাহ, সাগরর মধ্যে নৌকা তুমি হেফাজত করো। আল্লাহ, এই কোরআন শরীফর ঘরর উসিলায় আমরারে বালা মুসিবত থাকি বাঁচাও। আমার ভাইয়াইন্তর মনর আশা পূরণ করো। আল্লাহ, অনেক মানি মানুষ জমিনো নাই। আল্লাহ, আরো মানি মানুষ কবুল ফরমাও। আল্লাহ, যারা কবরর বাসিন্দা অইছইন, আল্লাহ, কবরখানরে বেহেশতর টুকরা বানাই দেও। যত ভাইয়াইন্তে হাত তুলছি আল্লাহ, আমরার লাখান অনেক মানুষ বিছানাত, আমরা কুন উদ্দেশ্যে ইকানো বইছি মুনিব তুমি দেখরায়। আল্লাহ, যেদিন মালিকুল মউত হাজির অয়, দয়াল নবীর চেহারা আনোয়ার দেখাই দেখাইয়া সকরাতর সময় জবানো জারি করিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম। রফিকুল, আচ্ছা।